morning to everyone. Welcome to Neelagiri YouTube channel. Our DBMS subject lo today we are discussing about the advantages of database approach. Database approach lo advantages enti ani discuss chestunnamo. Danikante mundu already you know the file processing system in the our DBMS subject, the traditional file processing system anantamundani. The traditional file processing system is used for to create the database. Mana database ni create cheyali ante traditional file processing system ni use chestunnamu. Aithe andulo use cheyadam valla em ayyindi ante konni problems ni avi solve cheyalekapothunnayi. Danni overcome cheyadam kosam, to overcome the problems of the traditional processing system, the EF code will be introduced in the year of 1970, the database approach process. Why they are introducing the database approach process? The database approach process is nothing but the to using the DBMS software for creating the database approach is nothing but the DBMS software is used to create the database. Already you know the what do you mean the database? Database is a interrelated data or the organization's data. Organization's data. And what do you mean the data? Data is nothing but the user's requirement data or user's data which is given by the user. User is a prati data ni manamu data antamu. Mara adu em cheyali, the data will be taken by the DBMS software and it will be performing the operations on the database. Once you create the database and the created database will be used by the number of users in multiple times. That's why the database is important. First one create chesetappude database create chesetappude properly create cheyali. Adu ela create chesamu ante DBMS software ni use chesi create chestamu. Mari DBMS software dwara create ayina database anedi multiple purpose lo use chestamu. Data is the thing for the which is given by the user and the data will be stored in the repositories. Database lo em untayi ante repositories ani untayi. Aa repositories data anedi store aitadi. Edi which is the given by the user. User ichina data anta kuda indi repository lo store aitadi. And sometimes it is also the database is also accepting the metadata. Metadata ni kuda accept chestadi. Metadata means data of data. It is nothing but the users related data ki link up unna data anta indi it will be storing. Ante it will be storing the two types of data, whereas the data metadata. And metadata is nothing but the data about data. About data. ఇది ఒకటే ఒక దాని గురించి ఇంకోటి చెప్పడం, ఒక దాని గురించి ఒకటే యాక్సెప్ట్ చేసుకుంటే ఇంకోటి ఆటోమేటిక్గా క్యాలిక్యులేట్ చేయడము అంటాం కదా మెటా టైప్ ఆఫ్ డేటా అని. అది ఏంటిది అంటే నీ ఏజ్ ఉందనుకోండి, ఫర్ ఎగ్జాంపుల్ ఏజ్ ని క్యాలిక్యులేట్ చేయాలి అంటే నీ డేట్ ఆఫ్ బర్త్ తెలిస్తే సరిపోతుంది. అంటే అలా డిపెండింగ్ ఆన్ వన్ డేటా ఈజ్ అది డేటా. దట్ టైప్ ఆఫ్ డేటా విల్ బి యాక్సెప్టెడ్ బై ద యూజర్. దోస్ ఆర్ ఆల్ నాట్ స్టోర్డ్ ఇన్ ద రిపాజిటరీస్. మరి డేటాబేస్ ని క్రియేట్ చేసేటప్పుడు డిబిఎంఎస్ సాఫ్ట్వేర్ ఎందుకు యూజ్ చేస్తున్నాము అంటే ఇట్ హ్యాస్ అ లాట్స్ ఆఫ్ అడ్వాంటేజెస్. ఇట్ హ్యాస్ అ నెంబర్ ఆఫ్ అడ్వాంటేజెస్. దట్స్ వై వీఆర్ యూజింగ్ ద డేటాబేస్ అప్రోచ్ టు క్రియేట్ ద డేటాబేస్ విత్ ద హెల్ప్ ఆఫ్ ద డిబిఎంఎస్ సాఫ్ట్వేర్. డిబిఎంఎస్ సాఫ్ట్వేర్ ఈస్ నథింగ్ బట్ ద కలెక్షన్ ఆఫ్ ప్రోగ్రామ్స్. ద ప్రోగ్రామ్స్ ఆర్ యూజ్డ్ ఫర్ టు క్రియేటింగ్ ద ఫైల్స్. ఫైల్స్ ఆర్ నథింగ్ బట్ ద డేటాబేస్. దీస్ ఆర్ ఆల్ ఆర్ లింక్ అప్ వన్ టు another. The database is created with the help of the files. Sometimes there it will be used creating as a table format. Like a database ela create aitadi ante in the format of tables. Tables format lo create aitadi. Mara tables format lo database ani create ayinappudu em chestamo, number of files la divide chestamo. Aa number of files ni em chestamo, save chestamo. And user by the multiple users and multiple purpose. Oka organization
ఉంటారు ఆర్గనైజేషన్ లో, అండ్ ప్రాజెక్ట్ మేనేజర్స్ ఉంటారు, ప్రాజెక్ట్ పర్సన్స్ వాళ్ళు ఉంటారు. వాళ్ళందరూ ఆ డిఫరెంట్ ఫైల్స్ డిఫరెంట్ పర్పస్ లో యూజ్ చేసుకుంటారు. డిఫరెంట్ పర్పస్ లో యూజ్ చేసుకున్నప్పుడు ఏం చేస్తాము, వన్స్ ద ఫైల్ విల్ బి సేవ్డ్ అండ్ ద యూజర్ విల్ బి మల్టిపుల్ టైమ్స్. ఫైల్ ఒకసారి సేవ్ చేస్తాం కరెక్ట్ గా ప్రాపర్ డేటాబేస్ ని, అంటే ఫైల్ డేటాబేస్ ఒకసారి కరెక్ట్ గా డిజైన్ చేస్తాము. దట్ ఈస్ ఆల్సో ద డిజైనింగ్ ఆఫ్ ద డేటాబేస్. ద డిబిఎంఎస్ సాఫ్ట్వేర్ ఈజ్ ఆల్సో యూజ్డ్ ఫర్ టు డిజైనింగ్ ద డేటాబేస్ ఇన్ టు దట్. ఆ డిజైన్ చేసినప్పుడు ఏం చేస్తాము, మనం వాళ్ళు అవసరం ఉన్న డేటాని క్రియేట్ చేస్తాము, సేవ్ చేస్తాము. కానీ యూసేజ్ మాత్రం ఏంటి, మల్టిపుల్ టైమ్స్ యూసేజ్ చేస్తాము. మరి మల్టిపుల్ టైమ్స్ యూసేజ్ చేసినప్పుడు ఏమైంది అంటే, అది ప్రాబ్లం లేకుండా మనం డేటాని ఆల్టర్ చేయాలి, అప్డేట్ చేయాలి, డిలీట్ చేయాలి, మోడిఫై చేయాలి. మేనేజింగ్ ఆఫ్ డేటా, డిబిఎంఎస్ మేనేజ్మెంట్, డేటాబేస్ విల్ బి మేనేజ్డ్. మేనేజింగ్ మీన్స్ ఆల్టరింగ్ ద డేటా, అప్డేటింగ్ ద డేటా, మోడిఫైయింగ్ ద డేటా, డిలీటింగ్ ద డేటా. అంటే మన అవసరాన్ని దగ్గర ఎంప్లాయీ అడ్రస్ ఉందనుకోండి, మార్చమన్నప్పుడు మార్చేసేయాలి. లేదు ఎంప్లాయీ అకౌంట్ డీటెయిల్స్ ఉన్నాయనుకోండి, వాళ్ళకు అకౌంట్ వల్ల ప్రాబ్లం వచ్చింది అంటే కొత్త అకౌంట్ నెంబర్ ఇచ్చినప్పుడు ఏం చేయాలి, యాడ్ చేయాలి. అంటే ప్రాబ్లమ్స్ అనేవి బేస్డ్ ఆన్ దేర్ సిచ్యువేషన్ దే గాట్ డిఫరెంట్ టైప్స్ ఆఫ్ ప్రాబ్లమ్స్. వన్స్ ఓన్లీ ద డిబిఎంఎస్ సాఫ్ట్వేర్ ఈస్ డెవలప్డ్ ఆర్ డిజైన్ ఓన్లీ వన్స్ బట్ యూజ్డ్ ఇస్ మల్టిపుల్ టైమ్స్. దట్స్ వై ఇట్ హ్యాస్ అ లాట్స్ ఆఫ్ అడ్వాంటేజెస్ ఆఫ్ డేటాబేస్ అప్రోచ్. దట్స్ వై దే ఆర్ యూజింగ్ ద డిబిఎంఎస్ సాఫ్ట్వేర్ ఫర్ టు డెవలప్ ద డేటాబేస్. వాట్ ఆర్ ద అడ్వాంటేజెస్, మరి ఏమేమి అడ్వాంటేజెస్ ఉన్నాయి అంటే, ఇక్కడ ఏముంటాయి అంటే, మినిమైజెస్ ద డేటా రిడండెన్సీ, ఇంప్రూవ్డ్ డేటా షేరింగ్, ఇంప్రూవ్డ్ డేటా కన్సిస్టెన్సీ, ఇంప్రూవ్డ్ డేటా క్వాలిటీ, ఇంప్రూవ్స్ సెక్యూరిటీ, డేటా బ్యాకప్ అండ్ రికవరీ. ఇవన్నీ ఏంటివి, అప్పుడు అడ్వాంటేజెస్ ఆఫ్ డేటాబేస్ అప్రోచ్. ఆల్రెడీ ఫైల్ ట్రెడిషనల్ ఫైల్ ప్రాసెసింగ్ సిస్టమ్ ని మనం యూజ్ చేయడం వల్ల డిసడ్వాంటేజెస్ ఉన్నాయి. ఆ డిసడ్వాంటేజెస్ ని ఓవర్కమ్ చేయడం కోసమే దే ఆర్ ఇంట్రడ్యూసింగ్ ద డేటాబేస్ అప్రోచ్. డేటాబేస్ అప్రోచ్ ఈస్ యూజ్డ్ టు క్రియేట్ ద డేటాబేస్ విత్ హెల్ప్ ఆఫ్ ద డిబిఎంఎస్ సాఫ్ట్వేర్, విత్ హెల్ప్ ఆఫ్ ద ప్రోగ్రామ్స్. మరి ఇలా ప్రోగ్రామ్స్ ద్వారా మనం డేటాబేస్ ని క్రియేట్ చేసినప్పుడు, డిజైన్ చేసినప్పుడు, డెవలప్ చేసినప్పుడు, బట్ ఇట్ ఈస్ మినిమైజెస్ ద డేటా రిడండెన్సీ. ఆల్రెడీ ట్రెడిషనల్ ఫైల్ ప్రాసెసింగ్ సిస్టమ్ లో డేటా రిడండెన్సీ అనేది మేజర్ డిసడ్వాంటేజ్. మరి దాన్ని ఓవర్కమ్ చేయడం కోసం ఏం చేస్తాము, డేటాబేస్ అప్రోచ్ ని ఫాలో అవుతున్నాము. మరి ఇక్కడ ఏం చేస్తుంది, ఇట్ విల్ బి రెడ్యూసింగ్ ద రిడండెన్సీ. ఆల్రెడీ యూ నో ద రిడండెన్సీ మీన్స్ డూప్లికేషన్ ఆఫ్ డేటా, దట్ మీన్స్ ఇట్ విల్ బి మినిమైజెస్, ఇట్ విల్ బి రెడ్యూసెస్ ద ఏంటి రిడండెన్సీ. రిడండెన్సీ అనేది డూప్లికేషన్ ఆఫ్ డేటా. ఇక్కడ డూప్లికేషన్ అనేది ఏంటి, డూప్లికేషన్ వన్ ఫైల్ ఇస్ స్టోర్డ్ ఇన్ మల్టిపుల్ టైమ్స్, మల్టిపుల్ లొకేషన్స్, వాట్ ఎవర్ ఇట్ మే బి. డూప్లికేషన్ డబల్ డబల్ అనేది, ట్వైస్ అనేది, మల్టిపుల్ టైమ్స్ అనేది రిపిటేషన్ మనం ఇక్కడ ఏమంటాం డూప్లికేషన్. అది ఏంటి మినిమైజ్ చేసేస్తుంది, అంటే టోటల్ గా ఎలిమినేట్ చేయదు. ఇట్ డస్ నాట్ ఎలిమినేట్ ద టోటల్ రిడండెన్సీ ఇన్ యర్ డేటాబేస్, ఓన్లీ ఇట్ విల్ బి మినిమైజెస్ ద రిడండెన్సీ. దట్స్ వై ఇట్ ఈస్ బెటర్ దాన్ టు ట్రెడిషనల్ ఫైల్ ప్రాసెసింగ్ సిస్టమ్. ట్రెడిషనల్ ఫైల్ ప్రాసెసింగ్ సిస్టమ్ కంటే కూడా ఇదేంటి కొంచెం బెటర్ గా వర్క్ చేస్తుంది, కాబట్టి ఇట్ విల్ బి యూజ్డ్ ఫర్ ద డేటాబేస్ క్రియేషన్. అండ్ రిడండెన్సీ ఇస్ మినిమైజెస్ అండ్ అట్ ది సేమ్ టైం ఇంప్రూవ్డ్ షేరింగ్ ఏంటి, మన ఫైల్ ప్రాసెసింగ్ సిస్టమ్ లో పూర్ డేటా షేరింగ్ అంటాము. ఇక్కడ షేరింగ్ అనేది ఎలా జరుగుతుంది, ఇంప్రూవ్డ్ దట్ ఈస్ నథింగ్ బట్ వన్ ఫైల్ విల్ బి షేర్డ్ బై ద మల్టిపుల్ యూజర్స్ అండ్ మల్టిపుల్ పర్పసెస్. దట్స్ వై ఇట్ విల్ బి ఇంప్రూవింగ్ ద డేటా షేరింగ్ అండ్ ఇంప్రూవ్డ్ ద కన్సిస్టెన్సీ. అండ్ వాట్ యూ మీన్ ద కన్సిస్టెన్సీ మీన్స్ ఇట్ విల్ బి గివింగ్ ద అక్యూరేట్ డేటా టు ద యూజర్, ఇట్ విల్ బి పర్ఫార్మింగ్ ద అక్యూరేట్ ఆపరేషన్స్ ఆన్ ద ఫైల్స్. వేరాస్ అప్డేషన్ ఆఫ్ ఫైల్స్, ఆల్టరింగ్ ఆఫ్ ఫైల్స్, ఇట్ విల్ బి పర్ఫార్మింగ్ అక్యూరేట్లీ. బేస్డ్ ఆన్ ద రిడండెన్సీ విల్ బి రెడ్యూస్డ్. దట్స్ వై ఇట్ విల్ బి ఇంక్రీజింగ్ ద కన్సిస్టెన్సీ. రిడండెన్సీ డూప్లికేషన్ అనేది తగ్గిపోయింది, అంటే ఒక ఫైల్ ఒకసారి స్టోర్ అవుతుంది, ఒకసారి సేవ్ అవుతుంది. మల్టిపుల్ టైమ్స్ అనేది లేదు కాబట్టి ఆటోమేటిక్గా కన్సిస్టెన్సీ అనేది ఇంప్రూవ్ అవుతుంది, అంటే ఈజీగా యూజర్ యాక్సెస్ చేసుకుంటాడు. ఒక ఫైల్ పైన నెంబర్ ఆఫ్ పర్సన్స్ ఎక్కే టైం వర్క్ చేస్తారు, అంటే ఏంటి కరెక్ట్గా ప్రాపర్గా వర్క్ పర్ఫార్మెన్స్ అనేది జరుగుతుంది. అండ్ ద ఇంప్రూవ్డ్ డేటా క్వాలిటీ ఆల్సో ఇంప్రూవ్.
errors lekunda work perform chestundi ante it is the quality. That's why it will be improved the data quality. Quality means it will be accessed by the multiple persons or multiple users at a time, and it perform the operations accurately on the database or the data, and the deletion and updation and everything accurate ga perform chestundi, accurate ga proper ga save chestundi. That is the quality of data will be performing, and improves the security. Ikkada automatic ga python ni improving kabatti automatic ga security also improving. What do you mean that each and every software has its own security. Security lekunda manam edi work cheyalam kabatti ikkada em ayyindi ante improves security. Security ni kuda improve chestundi ante limited persons only accepting the data. Limited persons evaraithe important persons untaro valle data ni share chestaru, valle dani paina operations chestaru kabatti security anedi provide chestundi. Next one is the data backup and recovery. Backup and recovery means backup anedi recovery anedi prati daniki undali. Software lo backup anedi recovery cheyukunte it is the waste of money, waste of time, totally waste. That's why it will be also the data backup and recovery anedi perform accurate ga perform chestundi. Ivanni advantages unnai kabatte file processing system ni skip chesesi they are introducing the database approach. That's why the DBMS will be, the DBMS software will be used for to creating the database. It has a lot of advantages. That's why they are introducing the database approach.